ओं नमो भगवते वासुदेवाय। वागीशाजस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवेद तं नृसिंहं भजे। विश्वसर्गविसर्गादि नवलक्षणलक्षितं श्रीकृष्णाख्यं परं धाम जगद्धाम नमामि तत्। माधवो माधवावीशो सर्वसिद्धिविधायनो वन्दे परस्परात्मानो परस्परहृदिप्रियो। मूकं करोति वाचालं पङ्गुलं ह्यते गिरिं यत्कृतं तमः वन्दे परमानन्दमाधवं। जं ब्रह्मा वरुणेन्द्र रुद्रमरुतो तुन्नन्ति दिव्यैस्तवे परवेदैः साङ्गपदक्रमपरिषदे गायन्ति जं सामगाः। ध्यानापश्य तद्गतेन मनसा पश्यन्ति जं योगिनो यस्यान्तनविद्युसहस्रगणा देवाय तस्मै नमः। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै गुरवे नमः। भागवत महापुराण ओं नमो भगवते वासुदेवाय। एकादश स्कंद मुक्ति प्रथम अध्याय। अभिशाप फले जात जे फैला मोसले जहु जादव वंशक्षय वर्णन प्रथम अध्याय। चरण अनादि परम कारण लीला विधृत कलेवर देव मानवीय गोचर। माया संसार जार लीला जानाम भव जले करुणा कटाक्ष प्रकाशे भक्त जन दुख नाशे। तुपादे शरण मोहर एने तरी भव लक्षण एकादश। भागवत धर्म कथा हेले खंडई भव नारद वसुदेव बाणी निविराजने नवमुनि उद्धव निस्तारण बाणी जहा कहले चक्रपाणी एक प्राकृतिक प्रकाश आरंभे जगन्नाथ दास। व्यास नंदन मुख शुणी निर्मल भागवत बाणी साधु संगमे गंगा तीरे सुपचरण धरी करे आनंदे करी अश्रुपात कहले अभिमन्यु सुत राजा परीक्षित वाच। मुनि नमे तो पहरे मते उद्धर ए संसारे कह श्रीकृष्ण गुण मान पुणी की कले भगवान। श्री सुखवाच देवको व्याकुले बुरारे अवनी तले अवतरी अंशे मनुष्य रूप धरी যাদব তুলে রাম হরি দুষ্ট দনুজ গণ মারি অবনি ভারা হেড়ে হরি কুরু পাণ্ডব মধ্য হরি মায়া কন্দলে ভেদ করি কপট পশা বনবাস আকর্ষি দ্রৌপদীর ভীমকু বিষ লড়ু দেই যতুর ঘরে অগ্নি দাহি
এ আদি যেতে কষ্ট মান পাণ্ডবে দেলা দুর্যোধন সে অপমানে ক্রোধ বই সঙ্গতে ঘেনি পাঞ্চ ভাই নিমিত্ত করি তাଙ୍କୁ হরি অনেক ক্ষিণী মারি ভারা নিবারি ভগবান অন্তে চরিলে নিজ ধান যাদবে কৃষ্ণ ভুজ বলে অজেয় এব শ্রীমণ্ডলে କରି ଦୁଷ୍ଟ ରାଜାଙ୍କ ପ୍ରାଣ ହରି ମନରେ କରନ୍ତି ବିଚାର ଯାବତ ଅଛନ୍ତି ଯଦୁବୀର ତାବତ ପୃଥିବୀର ଭାର ଉଶ୍ୱାସ କାହିଁ ଅଛି ତାର ଦେବତା ଆଦି ନାଗ ନର ଏଡ଼େ ନୁହନ୍ତି ସଂହାର ମୋର ବିଭବ ମୋର ହସ୍ତେ ନାସିବା ନୁହଇ ଉଚିତେ କଳି ଭିଆଇ ନିଜ ବଂଶେ ସଂହାରି ବିଶ୍ରାମି ବିଶେଷେ বনু অনল জাত হই জেনে লিভই বন দহি শুণ রাজন পরীক্ষিত এমন্ত বিচারি অচ্যুত নিমিত্ত বিপ্র শাপ করি কন্দলে নিজ বংশ মারি লাবণ্য রূপে জনমোহি প্রাণী নয়নে সুখ দেই সে রূপ করি অন্তর্ধ্যান হরিলে প্রাণীঙ্কর মন কৃষ্ণ কোমল মঞ্জু বাড়ি যে কর্ণ পথে দিলে মন হরি অন্তর হইলে মুরারি কৃষ্ণর পাদ পদ্ম চিহ্ন সুন্দর মন্থর গমন সে পাদ পদ্মে দেই মন যে অবা দেখি ଥିଲେ জন তেণে তাহাঙ্ক মন হরি নিজ ভুবনে বিজে করে কৃষ্ণর যশ গুণ যেতে সংসারে শুনি গুণী চিত্তে প্রাণী হইবে প্রভু পার এবং তো মহিমা যার সেরূপ কলে অন্তর্ধ্যান হরি চলিলে নিজ স্থান শুকচরণ তলে পড়ি কহে পরীক্ষ কর যোড়ি রাজা পরীক্ষিত বাচ অখণ্ড যদুবংশ কোপে কৃপা হরিলে ব্রহ্মসাপে হে যদুবংশ মহিতলে ক্ষয় নুহନ୍ତି রিপু বলে যাহার স্নেহ অনুবন্ধে ঈশ্বর খেল আনন্দে যাদবে বিপ্র গুরুপাদে সেবন্তী বেদ বিধিবাদে সে ব্রহ্ম সাপ নরহরি হেড়ে পার ইয়ান করি সর্বসম্পদ নিজ পুরী মায়ার বলে যেতে করি কিংবা গোবিন্দ সংহারিলে নিজ ভুবনে বিজে কলে যাদবে এক আত্মা হই কিংবা কন্দল কলে সেই কি সাপ কিয় বা কারণ এ সর্বমোহর প্রসন্ন বহুমুনি কহ তোষ মনে এবং তো রাজার বচনে বলন্তি ব্যাস মুনি সুত শুণ কৃষ্ণর চরিত শ্রী শুকবাচ জনমোহন মায়াধর প্রকাশী নর কলেবর নানা বিচিত্র কর্ম করি কন্দলে নিজ বংশ মারি কাহার সাধ্য এ ব্যবহার শুণ সুমনে নৃপবর কলি কলুষ নিবারণ সংসারে স্থাপি যশ গুণ এবে গোবিন্দ কলে যেতে কহিবা শুণ এক চিত্তে যাদব বংশ নাশ অর্থে গোবিন্দ সুমরিলে চিত্তে বিপ্রে যে থিলে নিজ দেশে বাহার কৃষ্ণ মায়া বসে বিশ্বামিত্রଙ୍କୁ আগ କରି
অসিত কর্ম ব্রহ্মচারী বশিষ্ঠ নারদ বিশেষী ভৃগু অঙ্গিরা অত্রি ঋষি দুর্বাসা কশ্যপঙ্কু ঘেনি শ্রী বামদেব ব্রহ্ম মুনি সর্বে চালন্তি বনপথে মিলিলে পিণ্ডারক তীর্থে এণে যে কৃষ্ণর কুমরে আনন্দে সমুদ্রর তীরে সকলে এক স্থানে মিলি রঙ্গে করন্তি নানা কেলি শাম্বকু নারী বেশ করি উদরে লৌহ পাত্র ভরি চালই চরণ মন্থরে শ্রমে ঘর্মিত কলেবরে মুনিকি দেখি লজ্জা পাই অন্তরে অধ ও মুখ হই রহিলা লতা অভ্যন্তরে এমধ্যে কৃষ্ণর সুমরে মুনি সৈপে ধীরে যাই কর অঞ্জলি শিরে দেই কোমল মধুর বচনে बोलती सुनो विप्रजने যাদব কুলবধূ ଏହି ଅନେକ ଦିନୁ ଗର୍ଭ ବହି ପ୍ରସବ ନୁହେଁ କି କାରଣେ ପୁଛିଲୁ ତୁମ୍ଭର ଚରଣେ ଚାଲି ନ ପାରେ ଶ୍ରମ ଭାଗେ ଲାଜେ ନ କହେ ତୁମ୍ଭ ଆଗେ ତୁମେ ସର୍ବଜ୍ଞ ମୁନି ସର୍ବ ଏହାର ଗର୍ଭେ କି ହୋଇବ ପୁତ୍ର ଦୁହିତା କିବା ଜାତ ମାୟା ନ କରି କହ ସତ ଶୁଣି ସେ କପଟ ବଚନ কোপে বলন্তি মুনি জন এ নারী গর্ভ বাস বাণী আম্ভে জানিলু পরিবাণী এহার গর্ভে হেব বাল নিষ্ঠুর লৌহর মূষল আজ এ গর্ভ প্রসবিব তুম্ভর বংশ বিনাশিব কুল সমূলে করি নাশ ভূমিরে যেতে যদু বংশ এমন্ত কহি গলে মুনি কৃষ্ণ কুমরে তাহা শুনি বজ্র পড়িলা জেন্ধে মুন্ডে শাম্বকু ঘেনি রাজ দাণ্ডে তক্ষণে লৌহ পাত্র ফেই পেট খোজন্তি হস্ত দেই পিঙ্গল কর্ক সপি ছিড় দেখিলে লৌহর মূষল গর্ভ পড়িলা বজ্র প্রায় দেখি কম্পন্তি মহাভয়ে লৌহ মূষল তেজ ভরে চক্ষু বুঝিলে বেনি করে বলন্তি কলু মন্দ কর্ম কিবা বলিবে কৃষ্ণ রাম এমন্তে শ্রীকৃষ্ণর সুতে লৌহ মূষল ঘেনি হস্তে উগ্রসেনর সভা তলে মিলিলে হৃদয় বিকলে লৌহ মূষল তলে থই কহন্তি সভা মুখ চাই ଆମେ ଯେ କ୍ରୀଡ଼ା କୌତୁକେ ଖେଳଉଛେ ତୀର୍ଥ ପିଣ୍ଡାରକେ ଶାମ୍ବକୁ ନାରୀ ବେଶ କରି ମୁନିକି ଉଦରେ ଲୌହ ପାତ୍ର ଭରି ମୁନିକି ପଚାରିଲୁ ଭାବେ ଏ ଗର୍ଭ ପ୍ରସବ ପ୍ରସ୍ତାବେ ଶୁଣି କୋପିଲେ ମୁନି ଜନେ মন গহন পথ শ্রমে বইলে গর্ভে অছি বাল নিষ্ঠুর লৌহর মূষল ভূমিরে যদু বংশ যেতে এ লৌহে মরি বেশ বস্তে নাশ করিব যদু কূল এ জাত লৌহর মূষল তক্ষণে গর্ভ ফেই দেখি ভয়ে বুঝিলু বেনি আখি এমন্ত কহি সভা মধ্যে কুমরে বসিলে বিষাদে শুনি সকল পুরজনে কহন্তি দুঃখী তব জনে মৃত্যুর ব্রহ্ম কোপানল দৈব নিশ্চে যদু কূল অন্যথা তাহা কইব ব্রহ্মা শঙ্কর বাসুদেব ভয়ে তরস্ত সর্বজন বদনুন করে বচন তা দেখি রাজা উগ্রসেন মৃত্যুকু বলন্তি বচন এ লৌহগিরি শিখে নেই
গছ সমুদ্র জল দেই নিশেষ কর লৌহ গছ যেমতে নর হই শেষ তক্ষণে রাজা আজ্ঞা পাই মুসল ঘেনি বেগে যাই পর্বতে সমুদ্রর জলে লৌহ ঘসন্তি ভুজ বলে ঘসন্তে লৌহ চূর্ণ শিলে পড়ই সমুদ্রর জলে অনেক দিন ঘষি রোষে অল্প রহে অবশেষে অঙ্গুলি ছিঁড়ে ঘর শোণে নিষ্ঠুর নিশেষ করণে নপারি পকাইলে জলে ঘোর গভীর মিন মেলে লৌহ পড়ন্তে ঘোর পাড়ি আহার প্রায় তাহা মণি মিন গিলিলা অতি বেগে সে মিন মৎস্য গণ সঙ্গে চরতে সমুদ্রর জলে জালে পড়িলা রাত্র কালে নিবর মিন নেই একা যারা সবরে দেলা দেখা মিন কাটন্তে তার ঘরে লৌহ দেখিলা তাও ধরে কর্কশ পিঙ্গল প্রচণ্ড জেনে জলই মার তণ্ড দেখি সবর তোষ হই নারা চকলা তাহা দেই বাণর মুনে তীক্ষ্ণ ফল তেজে কি গঞ্জ নল লৌহর চূর্ণ পড়ি জলে ভাসিলা সমুদ্র লোলে তীরে লাগন্তে লৌহ চূর্ণ জন্মিলা এর কারো তীক্ষ্ণ ত্রিশির শেষ ভাবে জেড়ে যাদবে নাশ জীবে যে কাল রূপী ভগবান জানই সকল বিধান সকল পারে তথাপি ব্রহ্ম সাপে ডরে বিনাশ হেতু করে অবনি ভারা হেলে হরে অবধান নির্লেপ প্রভু ভগবান একাদশ ভাগবত বলই দাস জগন্নাথ
की जय। जय आत्मज्ञान की जय। जय